దివ్యాత్మ స్వరూపులైన మీ అందరి హృదయంలో ఉన్న చైతన్య రూపంలో ఉన్న పరమాత్మకి ప్రణమిల్లుతూ కేఎంసీ ఛానల్ ప్రేక్షకులకి నమస్కారం. ఇప్పుడు మనము జూనాకాడా నుంచి గొప్ప యోగీశ్వరులు గొప్ప స్వామీజీ మహారాజ్ తోటి మనము బాబాజీ మహారాజ్ తోటి మనము సత్సంగం చేస్తాము. నమస్తే బాబాజీ మహారాజ్. కహాన్ సే పతా మహారాజ్ జీ ఆప్? మహారాష్ట్ర సే. బడియా హే महाराज. आपका गुरु का नाम? गुरु का नाम गगनगिरी महाराज. गगनगिरी महाराज मन इंतवर वीडियो चेसामी गगनगिरी महाराज अंत जूनाकाड़क महाराज आये नीति लोपल तपस्सुनी मन चुनाव अटे नीति लोपल तपस्स आये गोप योगीश्वर गगनगिरी महाराज मरि कपोली महाराष्ट्र में चाल नागर आश्रम स्वामीजी चाल गोप योगीश्वर जूनाकाड़ स्वामीजी वो कनक मरी बाबाजी आप ये ना श्रीशैल मल्लिकार्जुन दर्शन के लिए आए? हाँ जी दर्शन के लिए आए. बढ़िया है बढ़िया है. मिल गए. अच्छा बढ़िया है महाराज जी. आप तो मिलके हम तो बहुत प्रसन्न हो गए, बहुत खुश हो गए. ये महाराज ये ज्यादा अंटे आप जूनाकाड़ा तेरा मड़ी? हाँ जी तेरा मड़ी से. अच्छा बढ़िया है. ये महाराज जी ये नागा संप्रदाय कैसा आए? ये नागा संप्रदाय मतलब ये शंकराचार्य जी है ना. हाँ महाराज. उन्होंने इस पहले ये किया था. और पहला मेन आकाड़ा जो जूना आकाड़ी है पहले महाराज सिंह में. उसके बाद फिर 12 आकाड़े हो गए महाराज जी. हाँ परंपरा है क्योंकि धर्म के धर्म रक्षा के लिए है. साधु जो है धर्म रक्षा के लिए है महाराज जी. और हाँ कोई भी धर्म आता है तो उनके पास ही साधु ही भगवान है महाराज. उनके पास भगवान रहता है. उसमें 12-24 घंटा रहता है भगवान. और जो भी वो बोलेंगे तो कोई भी भगत का कुछ कल्याण हो जाता है महाराज. कोई भी मार्गदर्शन हो तो उनके पास मिलता है भगवान. उनकी उनके अंदर ही है महाराज. दूसरा भगवान कोई नहीं है महाराज. वो ये तपस्या करते हैं वहाँ भगवान वहीं रहता है. और कोई भी ग्रस्त आदमी कोई मार्गदर्शन करो तो साधु के पास जाके सेवा करो. साधु की सेवा है महाराज. क्या बढ़िया है महाराज. అయితే చెప్తున్నారు ఇప్పుడు సాధువు కనిపించే దేవుడు ఎప్పుడంటే ఎందుకంటే వాళ్ళకి ఏ కష్టాల్లో దుఃఖాల్లో ఉన్న వాళ్ళకు మార్గదర్శనం చూపిస్తాడు, మోక్ష మార్గాన్ని చూపిస్తాడు. కనుక సాధువు కనిపించే భగవంతుడు. కనుక ఈ యొక్క శంకరాచార్య మొదలు ఈ యొక్క జూనాకాడని తయారు చేశాడు. దాని నుంచి 7 అకాడలు అయినాయి, దాని నుంచి 12 అకాడలు అయినాయని స్వామీజీ మహారాజు చెప్తున్నారు. ఇక ఏ ఇస్మే సంస్కార కైసా హోతాయి మహారాజ్? पंचगुरु करना पड़ता है. पंचगुरु मतलब ये हरिद्वार भी कुंभ मेला रहता है, इलाहाबाद में रहता है, त्रंबकेश्वर नासिक त्रंबकेश्वर में कुंभ मेला ये होता है. तभी जो कोई आध्यात्मिक लाइन में साधु बनने के लिए धर्म रक्षा के लिए महाराज जो आएगा तो वहाँ संस्कार देते हैं पंचगुरु करके. इसकी विधि होती है साधु की. उसके बाद फिर वो गुरु बोलेगा इधर जाओ इधर ये ऐसा करो. वो गुरु के आदेश दे के जाते हैं और जैसा गुरु बोलता है वैसा वो करते हैं. और जन सेवा जन कल्याण करने का वो मार्ग बता देते हैं. वैसा वो साधु करता है. जो भी गुरु बोलेगा वही वो कर लोग करते हैं. वही तपस्या है. तपस्या वही है. गुरु तो वाक्य पालन. गुरु वाक्य पालन वही तपस्या है. अच्छा गुरु ये चेप्तारो ఎట్లా సంస్కారం అవుతుందంటే పంచగురు సంస్కారం. 5 గురువులు దీక్ష ఇస్తారు అన్నమాట మొదలు. అయితే గురువు ఒక్కడే ఉంటారు కానీ 5 మంది గురువులతోటి ఆశీర్వాదం పొందుతారు. ఒకరు లంగు అంటే ఒకటి రుద్రాక్ష ఇస్తారు, ఒకటి కౌపీనం ఇస్తారు, ఒకటి జంజము, ఒక గురువు కమండలు, ఒక గురువు దండు, ఇవన్నీ ఇస్తారు అన్నమాట. 5 గురువులు 5 వస్తువులు ఇచ్చి ఆశీర్వదించి ఇది చేస్తారు. తర్వాత ఇంకా పంచగురు సంస్కారం అట్లా ఈ విధంగా చేసిన తర్వాత ఇది వీళ్ళు గురువు ఏమి చెప్తే తపస్సు చేయమంటే తపస్సు చేస్తారు, అదే కర్మయోగం చేయమంటే కర్మయోగము, ఏది చేయమంటే అది గురువు వాక్య పరిపాలన చేయడమే అదే వారికి తపస్సు. ఈ యొక్క కనుక బాబాజీ మహారాజ్ మహారాష్ట్రమే ఆపు ఆశ్రమ హే? हमारा आश्रम है, हमारे गुरु जी का आश्रम है. गुरुजी का आश्रम खोपोली में खंडाला जो घाट है बम्बई और पुना के बीच में खंडाला घाट है. खंडाला घाट के उधर पाताल गंगा नदी है वहाँ. हाँ. बहुत बड़ा आश्रम गगनगिरी महाराज जी का. बढ़िया. वो हमारे गुरु जी है. तो कोल्हापुर में कोल्हापुर से 60 किलोमीटर से गगन बावड़ा. हाँ गगन बावड़ा कोल्हापुर में वो पहाड़ी इलाका है और पुराना किला था महाराज उधर आश्रम है महाराज. तो वहाँ हम 20 साल उधर निकाले.
प्रति हिमालय है और पहाड़ के ऊपर है और 200 सीढ़ी चढ़ के जाना पड़ता है, 200 सीढ़ी से ज्यादा नहीं, तो वहाँ बारिश भी बहुत होता है और बारिश के दिन में सूर्य नारायण का 3 महीना दर्शन नहीं होता। लेकिन हमें भगवान के गुरु के आशीर्वाद से डेली दर्शन होता था, एक आधा मिनट तो 15 सेकंड ऐसा वो सूर्य नारायण दर्शन देता था। बढ़िया है, बढ़िया है। अब कहाँ, कौन सा जगह में हमारा? गगन बावड़ा, कोल्हापुर गगन बावड़ा। गगन कोल्हापुर से 60 किलोमीटर जाना पड़ता है। कोल्हापुर से 60 किलोमीटर जाना पड़ता है, उसके बाद वो पहाड़ है, पहाड़ के ऊपर चढ़ना पड़ता है, 200 सीढ़ी चढ़ना पड़ता है। अयिते इप्पुडु गगनगिरी महाराज भी चाला आश्रमालु उन्नायि महाराष्ट्रलो, अंदुलो कोल्हापुरी महालक्ष्मी दग्गर नुंचि 60 किलोमीटर्ल दूरंलो कोंडपैकि वेल्लिन कोंडपैकि वेल्लालि गगन बौड अक्कड ओक 200 मेट्लु एक्कि पैकि पोते अक्कड 3 నెలలు సంవత్సరంలో సూర్యుని దర్శనం కూడా జరగదు, అంత అంధకారంలో ఉంటుంది ఆ జాగా। అయితే అందులో ఆ స్థలం అట్లా ఉంటుంది, వాళ్ళ గురువుని ఆశీర్వాదం స్మరించుకుంటే సూర్యుడు 1-2 నిమిషాలు 3 నిమిషాలు రోజుకు దర్శనం ఇస్తారని చెప్తున్నారు। అంటే వర్ష సమయంలో 3 నెలలు సూర్యుడు దర్శనం ఇవ్వడు అక్కడ, కానీ వాళ్ళ గురువును స్మరించుకుంటే రోజుకు 2 నిమిషాలు 3 నిమిషాలు 5 నిమిషాలు 15 నిమిషాలు కూడా సూర్యుడు దర్శనం ఇస్తారు అని చెప్తున్నారు। మహారాజు ఆకు గురు బడే సంత్, బడే సంత మహాత్మా హే, జూనాగఢ్ అనేది బడే సంత మహాత్మానా, బౌత్ పురాణ ఓ సమయమే బడా బడ మహాత్మ లోకమయ, సిద్ధ పురుష లోకమయ, బౌత్ లోకమయ, ఏ గగనగిరి మహారాజు కా నామ బడా నామ హే, ఏ టాటా కంపెనీ రిలయన్స్ కంపెనీ లోకం తి బి చేలా లోకమ హే, శిష్య లోకమ హే, ఏ ముకేష్ అంబానీ భీ ఉన్కా శిష్య హే, ముకేష్ అంబానీ కా मुकेश अंबानी भी सीखते हैं, धीरूभाई अंबानी पहले, हाँ धीरूभाई अंबानी, अभी ये भी मुकेश अंबानी भी जाते हैं, और धीरू उनका मुकेश अंबानी। అయితే ఇక్కడ ఒక విషయం ఏంటంటే గగనగిరి మహారాజు చాలా గొప్ప సిద్ధ పురుషుడు జూనాగఢ్లో, వారు ఎందుకంటే ఈ యొక్క ధీరుభాయ్ అంబానీ ఒక గుమస్తగా ఉండేవాడు, అయితే ఒక గుమస్తగా ఉండి పెట్రోల్ బంక్ లో పనిచేసేవాడు, వెళ్లి గగనగిరి మహారాజు తోటి ఆశీర్వాదం తీసుకున్నాడు, రిలయన్స్ కంపెనీ ఇప్పుడు భారతదేశంలో 1 అయింది, అంటే గురువుల ఆశీర్వాదం ఎంత పనిచేస్తుంది, ఒక గుమస్త నుంచి ఒక స్థితికి వెళ్ళాడు। అలాగే టాటా కంపెనీ రతన్లాల్ టాటా టాటా ఘోరమైన నష్టాల్లో కూరుకొని పోయి ఆత్మహత్య చేసుకుని కనుకుంటే దాన్ని సేల్ కాకపోతే ఒక కార్ కంపెనీకి వస్తే చేతగాని చవటవి ఎందుకు తయారు చేసినవరా బాబా, బాబు ఈ కార్ ని నన్ను వచ్చి ప్రమోట్ చేయమని చెప్తున్నావు అని అంటే వచ్చేసి గగనగిరి మహారాజు దగ్గర ఆశీర్వాదం పొంది అది మళ్ళీ దాన్ని ఇంకో కొత్త మోడల్ చేసి చేస్తే అక్కడి నుంచి టాటా కంపెనీ 1 స్థితిలో అందుకున్నారు। అట్లా గొప్ప గొప్ప సాధు సంతుల ఆశీర్వాదం పొంది ఇప్పటి కూడా రాజులు చక్రవర్తులు ఎందుకు రాజుల దగ్గర గురువుల దగ్గర పోయి ఆశీర్వాదం పొందేది, అశోక చక్రవర్తి ఇటువంటి వాడు వెళ్ళి ఎందుకంటే గొప్ప గొప్ప వాళ్ళు మరి సాధు సంతులని వాళ్ళని ఆశ్రయించిన వాళ్ళే పూర్వకాలంలో రాజులు చక్రవర్తులు కూడా, మరి అటువంటి మహానుభావులు కూడా ఇప్పుడు గురువుల ఆశీర్వాదం తప్పకుండా ఉండాలని చెప్తారు మహారాజీ। ఏ బౌత్ బడా సిద్ధ మహాత్మ హే, బౌత్ యోగీశ్వర హే, యోగీశ్వర హే, ఓ బడా మహాత్మ హే నా ఆప్కా గురుజీ, ఏ సబ్కి గురు హే జూనాగఢ్ కే, ఆప్కా గురు సబ్కి గురు హే, సబ్కి గురు హే, ఓ ఓ గురు మా గురు హే, ఓ గురు గురు మహారాజ్ కా योग सिद्ध महात्मा है, वो आपका गुरु गुरु जी से आपका अनुभव क्या है, ये क्या गुरु जी से अनुभव तो बहुत है, हमको सिद्ध बना दिया उधर ही, और बारिश के दिन में हम वहाँ रहे, बारिश के दिन में छतरी कभी नहीं दिया और छाता कभी नहीं दिया उधर, हाँ हम इधर आधा किलोमीटर उधर 1 किलोमीटर पहाड़ है, हाँ तो हम छाता का कभी भी यूज नहीं किया, हाँ हम नीचे एक गुफा ये है, गुफा में वो भगवान का दत्तात्रेय भगवान का है, और बाबा की सोने की वैसी बैठी हुई मूर्ति है, महालक्ष्मी चौंडेश्वरी देवी का ऐसे स्थापन किया है देवी का महाराज, और गणेश जी का हनुमान जी का महाराज, हाँ तो गुफा है, और वहाँ गुफा से ऊपर एक ध्यान मंदिर है, ध्यान के थोड़ा आगे गए तो शिव जी का स्वयंभू पिंड है मंदिर है, उसके आगे थोड़ा जाएगा पीर जी का नवनाथ गहनीनाथ का समाधि है, उधर स्थान है, तो वहाँ हम जाते थे सुबह तपस्या करने के लिए, तो काकड़ सुबह काकड़ आरती होती है 5:45, उसके बाद थोड़ा मैं आधा इतना चाय पी के जाते थे, तो फिर वहाँ जाते समय बारिश के दिन में तो हम जाने के लिए तैयार हो गए तो बारिश रुकता था, बढ़िया है, तो बारिश तो वहाँ बहुत होता है एक नंबर महाराज, तो उसके बाद बारिश बंद होता था, फिर मंदिर में गए तो बारिश गिरता था, फिर वो बारिश में जाके मंदिर से दूसरा मंदिर हम जाते थे, शिव जी के मंदिर जाके तपस्या करते थे, तो शिव मंदिर जाने के लिए जाते थे तभी बारिश रुकता था, तो उधर जाने के बाद मंदिर में अंदर गए तो बहुत बारिश होता था, 2-3 घंटा हम मंदिर में रहते थे, बढ़िया लीला क्षेत्र है वो, फिर अभी
उसके बाद कभी टॉर्च नहीं यूज किया। रात में हम 9-10 बजे तक उधर रहते थे, बारिश के दिन में सब ये घास रहता था उधर, फिर भी कुछ ये वाट भी नहीं दिखती थी, लेकिन कैसा हम आते थे कैसा क्या होते थे वो मालूम ही नहीं होता, कुछ भी नहीं हुआ। अयिते अक्कड वर्षालु विपरीतमैन वर्षालु उंटायि, अयिते अक्कड ओक गुह उंटुंदि, अंदुलो गणेशुडु अलागे शिवुडु अवन्नी विग्रहालु पेडतारु, స్వయంభూ లింగం అక్కడ, స్వయంభూ లింగము ఒకటి అది దేవాలయం ఉంది, అక్కడ గహినీనాథ్ మహానయుడు సమాధి అయ్యిండు, అక్కడ అక్కడ సమాధి మందిరం ఉంది, నవనాథుల్లో గహినీనాథ్ మహారాజు సమాధి అయ్యారు, అలాగే అక్కడ స్వయంభూ శివలింగము దేవాలయం ఉంది, అలాగే ఆ యొక్క ఒక గుహ తపస్సు అంటే బాబాజీ మహారాజు తపస్సు చేసిన ఒక గుహ ఉంది, ఆ గుహలో అయితే కింద కుటీరం నుంచి ఆ గుహలకు వెళ్ళేటప్పుడు బాగా వర్షం వచ్చేటప్పుడు ఈయనకు గొడుగు పట్టుకోవాల్సిన అవసరం కూడా లేదంట స్వామికి, ఈ గుహ నుంచి ఆ గుహకు వెళ్లే దారి వరకు వర్షము పడదంట, మళ్ళీ ఆ గుహలకు వెళ్ళిన తర్వాత విపరీత వర్షం పడుతుందంట, ఇక చీకట్లో ఆ గుహ నుంచి మన శివ స్వయంభూ శివ లింగ మందిరానికి పోతుంటే అచ్చి టార్చ్ లైట్ కూడా పట్టుకోవాల్సిన అవసరం ఉండదు, మహా చీకటి అంధకారము చాలా అది గడ్డి ఇదంతా ఉంటుంది, కానీ మేము స్వయంగా ఆ గుహకు వెళ్ళిపోతాం, టార్చ్ లైట్ తోటి కూడా అవసరం లేకుండా వెలుతురు ఒకటి నన్ను తీసుకెళ్తుంటుంది, అయితే మా గురూజీది చాలా నీళ్ళలు ఉంటాయి ఇందా నేను చెప్పడం లేదు, ఒకసారి కూడా మాకు చెత్తిరి పట్టుకోవాల్సిన అవసరం ఉండదు, మళ్ళీ మేము గుహలకు పోయినాక విపరీత వర్షం వస్తుంది, మళ్ళీ ఆ గుహ నుంచి శివాలయంలోకి స్వయంభూ శివాలయంలోకి వెళ్ళాలంటే మళ్ళీ వర్షం వచ్చేటప్పుడు వస్తుంటుంది, ఆ బయటికి నేను వచ్చి ఆ శివలింగ శివాలయానికి పోతుంటే అప్పటి వరకు వర్షం తక్కువ ఆగిపోతుంది, మళ్ళీ నేను ఆ శివలింగము దర్శనానికి వెళ్ళి అక్కడ ధ్యానం చేసుకుంటుంటే మళ్ళీ వర్షం ఆగిపోతుంటుంది, అక్కడ ఆ కొండలో తిరగడానికి టార్చ్ లైట్ లేకుండా కూడా ఒక కాంతి మాకు తీసుకొని వెళ్తుంది, అది చాలా సిద్ధి క్షేత్రము, చాలా చిత్ర విచిత్రమైన లీలలు జరుగుతుంటాయి, మా గురువు ప్రతి క్షణము మా గురువుని మేము అనుభూతి చెందుతుంటాము ఆ యొక్క అని అంటున్నారు, అక్కడ సిద్ధపురుషులు ఉండే గుహ ఇది, అలాగే గగనగిరి మహారాజు మహాసిద్ధపురుషుడు ఇప్పటి కూడా అక్కడ సజీవంగా ఉన్నాడు, మాకు ప్రతి క్షణము అడుగడుగున ఉండి మమ్మల్ని సిద్ధపురుషులుగా తయారు చేశారు, మమ్మల్ని వారి ఆశీర్వాద బలంతోటే మమ్మల్ని సాధు సత్పురుషులుగా చేశారు, మా గురువు ఇప్పటికీ కూడా అక్కడ సూక్ష్మ శరీరంలో ఉండి మమ్మల్ని అనుక్షణము మాకు ఏం కావాలని అన్ని సమకూరుస్తున్నారని గగనగిరి మహారాజ్ గురించి గొప్పగా అనుభవాలు చెప్పారు బాబాజీ మహారాజు. బాబాజీ మహారాజు అవి ఆప్కా అవికి గాత శూన్యతో అమ్కు బౌత ఆనందం వెళ్ళరే అవు అవు ఏనా ఏ అమృత పాన్ అవురుకి పాన్నేకి అవురు ఇచ్చా పోతాయన ఏ గీతాచార్యునే ఏ అమృత పాన్నే అర్జునుకో దియనా గీతా గీతా అమృత పాన్ హే అమ్తో బౌత్ శూన్యతో బౌత్ ఆనంద మిల్ రే అవి తోడా బతాయ్యే అవరు గురువు కా బారేమే गुरु से अनुभव और गुरु जी ने हमारे तपस्या की उधर एक कोल्हापुर के आगे वो राधा नगरी करके बहुत बड़ा डैम है जेल का हमारा, तो वहाँ दाजीपुर करके एक गांव है, तो उसके गांव से अंदर 10 किलोमीटर बाबा जी हमारे गए और 14 साल तपस्या की, तपस्या कुछ भी खाए नहीं कुछ पिए नहीं, 14 साल अकेले जंगल में, कोई घर नहीं कोई कपड़ा नहीं कोई बैठने के लिए ऐसी जगह जंगल में, 14 साल वहाँ तपस्या की, पानी के अंदर नहीं बाहर रह सकिए दाजीपुर में, तो साइड में दो शेर टाइगर बैठते थे, दो रात में उनकी रक्षा करने के लिए दो टाइगर बैठते थे, तो रात में पूरा ध्यान करते, पूरा रात एक बार बैठेगा ना रात सुबह ही उठेंगे बाबा, ऐसा बैठते थे पद्मासन डाल के, फिर दो उनकी रक्षा के लिए दो शेर बैठते थे दाजीपुर गाँव का दाजीपुर कौन सा जिला में होता है, कोल्हापुर जिला, कोल्हापुर में कोल्हापुर जिला, कोल्हापुर सामने ठीक है, कोल्हापुर सामने दाजीपुर है, दाजीपुर अंटे कोल्हापुर कोल्हापुर महालक्ष्मी कदमी अक्कड नुंची दाजीपुर अने ओक ग्रामम 50 కిలోమీటర్ల దూరంలో దాజీపూర్ ఉంది, ఆ దాజీపురంలో రాజా రాధాకుండ అని ఒక డ్యామ్ ఉంది, రాధాకుండ అని ఒక రాధానగర్ రాధానగర్ అని ఒక డ్యామ్ ఉంది, ఆ ఊరు నుంచి ముందుకు వెళ్తే ఒక ప్రాజెక్టు డ్యామ్ ఉంది, ఆ డ్యామ్ పక్కలో మహా అరణ్యంలో గగనగిరి మహారాజు 14 సంవత్సరాలు కట్టు కదలకుండా సింగిల్ సిట్టింగ్ లో అంటే అక్కడ ఇంకా అక్కడ నుంచి కదలకుండా 14 సంవత్సరాలు 14 సంవత్సరాలు ఇంకా పద్మాసనంలో కూర్చొని ఒంటి మీద నూలు పోగులేదు, మంచి నీళ్లు తాగలే, అన్నం తీసుకోలే, గాలి కూడా తీసుకోలే, గుండె శ్వాస నాడి అన్ని ఆపిపాడేసి 14 సంవత్సరాలు ఒకే ఆసనంలో గగనగిరి మహారాజు కూర్చొని తపస్సు చేసుకుంటే రెండు పులులు భయంకరమైన పులులు అడవి పులులు మంచి బలమైన పులులు అన్నమాట, దాన్ని చూస్తేనే సామాన్యుడు అదురుకొని గుండె ఆగిపోయి చచ్చిపోవాలి,
అక్కడొకటి ఇక్కడ ఒకటి పులి ఉండి ఆయనకు రక్షణగా ఎవరంటే వేరే క్రూరముగాలు గాని మనుషులు గాని ఆయనకు విఘ్నాలు కలిగించకుండా అవి రక్షణ చేసేది ఆ రెండు పులులు ఆయనని. ఆ రెండు పులుల మధ్య ఆయన కూర్చొని ఆయన పులులను రక్ష పెట్టుకోవాలని లేదు, భగవంతుడు ఆయనకు రెండు పులులని ఆ యొక్క శివ పరమాత్ముడు రెండు పులులని దత్తాత్రేయుడు రెండు పులులని ఆయనకి రక్షణగా కల్పించాడు. చక్కగా ఆయన పద్మాసనం వేసుకొని 14 సంవత్సరాలు లేవకుండా కళ్ళు మూసుకొని అన్నం లేదు నీళ్లు లేదు ఎండ వాన చలిలో అట్లే కూర్చొని తపస్సు చేస్తుంటే గుండె శ్వాస నాడి అన్ని ఆపి సమాధి నిష్టలు ఆ మహానుభావుడు ఉంటే ఆయనకు రక్షణగా రెండు పులులు ఆయనను రక్షించినాయి. ఎంత లీలా మహాత్ముడో గగనగిరి మహారాజు మీరు చూడండి. అట్టి మహాత్ముడికి వీరు శిష్యులు, అటు అట్టి గురువు దగ్గర వీళ్ళు సాంగత్యం చేసి వారి పాలధూళి సోకి వారి యొక్క గాలి సోకి వారి యొక్క ఆశీర్వాదము సోకి వారి యొక్క అనుగ్రహము కఠినించి చూసింది స్వామీజీ. చూడండి ఇప్పటికీ కూడా ఎంత స్టాండర్డ్గా స్ట్రాంగ్గా కూర్చున్నారు చూడండి. 5-6 గంటలు కూడా తపస్సులో చక్కగా ధ్యానంలో కూర్చుంటారు. వచ్చి ఏదో శ్రీశైలం దర్శనానికి వచ్చాడు, ఇప్పుడు కూర్చున్నాడు. మామూలు వాళ్ళకు ఛానల్లో సేపో అటో అంటారు నాగబాబులు, వీళ్ళు టైగర్ నాగబాబులు అంటే టైగర్ కొట్టినా కొడతారు, కెమెరాలు కూడా వాళ్ళు కొడతారు. మేము ఎందుకంటే నాగసాధువుల్లో సన్నిహించిన కాబట్టి మేము మా గోత్ర సూత్రం చెప్పుకుంటే ఇప్పుడు ఒక బ్రాహ్మణ ఇంటికి పోయి గోత్ర సూత్రాలు చెప్పుకుంటే భిక్ష పెడతారు, ఉండుటకు వసతిస్తారు. నాగసాధువుల్లో కూడా మా ఇది ఉంది కాబట్టి ఒకటి ఏంటిదంటే ఆ యొక్క శ్రీ గురు దక్షిణామూర్తి, శ్రీ గురు దత్తాత్రేయ, శ్రీ గురు శివ పరమాత్మ, నారాయణ భగవాన్ దయ వలన మాకు ఒకటి ఏంటిదంటే ఏ నాగసాధువులు పోయినా డైరెక్టు మాట్లాడతారు వాళ్ళు, వాళ్ళు అనుభవం చెప్తారు. అదొకటి గురువుల అనుగ్రహం. రత్నగిరి గారికి రత్నగిరి సైడ్ కోకన్ సైడ్ ఆతా వో కోకన్ కౌన్ సా జిల్లా మారా రత్నగిరి జిల్లా అదే రత్నగిరి జిల్లా తో వహాన్ ఏక్ అంబోల్గఢ్ కర్కే గావ్ హై అంబోల్గఢ్ వహాన్ సముందర్ హై సముందర్ కే భీతర్ వో 40 దిన్ సాధనా కీ బాబా నే 40 దిన్ మే ఏక్ బార్ వో సముందర్ మే గయే తో ఏక్ 40 దిన్ కే బాహర్ ఆయే బాత్ ఐసా పానీ మే అందర్ జాకే బైఠ్ గయే అందర్ పానీ మే హాన్ జీ వో జ్యాదా ఉదర్ యే హై హాన్ జీ గహరా హై ఐసా నీచా హాన్ జీ ऐसा बार ऊपर ये पहाड़ है तो वहाँ जाके 40 दिन एक बार गए 40 दिन के बाद बाहर आ गए पानी में कुछ खाए नहीं अंदर बैठ गए और पानी में बाहर आए नहीं. उनका नाम है वो पानी का अंदर तपस्या करने बाबा जल योगी अंटे నీటిలో లో ధ్యానం చేసే సాధువు జలయోగి అని పేరు వారి గగనగిరి మహారాజు లోపలనే జలయోగి అని పేరు పడిపోయింది. అయితే కొక్కన్ రత్నగిరి జిల్లా, రత్నగిరి జిల్లా మహారాష్ట్రలో రత్నగిరి జిల్లాలో రత్నగిరి జిల్లాలో కోకన్ అనే గ్రామంలో అంబోల్గఢ్ అనే గ్రామంలో ఆయన సముద్రం ఉందండి. అక్కడ సముద్రం బార్డర్ ఉంది, పెద్ద పెద్ద పర్వతాలు ఉంటాయి. ఆ యొక్క సముద్రములో ఆ మహానుభావుడు సముద్రం లోపలికి సముద్ర గర్భంలోకి వెళ్లి 41 రోజులు అలాగే చక్కగా తపస్సులో అంటే అదే మళ్ళీ వివరిస్తున్నారు చూడండి. అంటే 40 అంటే ఆయన ఒకసారి లోపలికి పోయిందంటే మధ్యలో ఇంకా బయటికి రాలే. 41 రోజులు ఆ యొక్క సముద్ర గర్భంలో తపస్సు చేసుకుంటే మొసళ్ళుంటాయి, తిమింగలాలుంటాయి, ఇంకా రకరకాల విష జంతువులు ఉంటాయి, విపరీతమైన చేపలుంటాయి. అవి ఏకంగా తినేస్తాయి, కొరుక్కొని తింటాయి. మనిషి ఉంటే కాళ్ళు చేతులు ఎందుకంటే కదలకుంటున్నాడు కదా. మామూలుగా మనం ఏదన్నా నది లగ దగ్గర స్నానం చేస్తుంటే కొన్ని చేపలు వచ్చేసి కాళ్ళు కొరుకుతుంటాయి. అటువంటిది ఆయన 41 రోజులు సముద్ర గర్భంలో తిమింగలాలు అవి ఇవి మొసళ్ళు ఉంటాయి అక్కడ ఆయన 41 రోజులు నీటి అడుగు భాగంలో తపస్సు చేసుకున్నాడు అక్కడ. ఎందుకంటే ఎంత లీలా మహాత్ముడు చూడండి. ఒకరోజు శ్వాస లేకుంటే బ్రతకము, తిండి లేకుంటే బ్రతకము, గాలి లేకుంటే బ్రతకము, గుండె కొట్టుకోకపోతే బ్రతకము. అటువంటి లీలా మహాత్ముడు మన యొక్క అదృష్టము, కేఎంసీ ఛానల్ యొక్క భాగ్యము, ఆ యొక్క ప్రేక్షకుల యొక్క భాగ్యము. ఎందుకంటే ఇటువంటి మహాసిద్ధ పురుషులు మనకు దర్శనమిచ్చి మనకు మాట్లాడుతున్నారంటే ఈ యొక్క సిద్ధక్షేత్రము ఎక్కడ వెళ్ళినా మేము సిద్ధక్షేత్రాలకే వెళ్తాము, సిద్ధ మహాత్ములనే కలుస్తాము. ఈ సైన్స్ దగ్గర నిలిచిన వాళ్ళు, సైన్స్ వాళ్ళు గుండె శ్వాసని చెక్ చేశారు, వారి అన్ని ఆపేస్తారు సమాధిలో. వారిని సైంటిస్టులు చెక్ చేశారు. ఈయన సైన్స్ను కందని అతీత స్థితిలో ఉండే సిద్ధపురుషుడు అని పేరు పొందారు. భారతదేశంలో కాదు ప్రపంచ దేశాల్లో గగనగిరి మహారాజు పేరు పొందారు. ఎందరో ఫారినర్స్ ఆయనకు శిష్యులు ఉన్నారు, ఎన్నో దేశ విదేశాల్లో ఆయనకు ఇది ఉన్నారు. ఎందుకంటే మహారాష్ట్రలో చిన్నప్పుడు పుట్టి విశ్వ గౌరవ్ అంటే విశ్వంలోనే మొత్తం పూరా వరల్డ్ లోనే ఆయనకు విశ్వ గౌరవ్ అంటే మహాసిద్ధ యోగి, మహాసిద్ధ పురుషుడు, జలయోగి, సిద్ధ తపస్ అది సిద్ధయోగి, జలయోగి, తపస్వి, విశ్వగురు, విశ్వగురు అని ఆయనకు ఒక పెద్దది ప్రపంచంలో వరల్డ్ రికార్డు, ఆయనకి గిన్నీస్ బుక్ రికార్డులో
గగనగిరి మహారాజుకు విశ్వగురు అనే ఒక పేరు వచ్చిందండి. ఆయనకు ఒక సర్టిఫికెట్ కూడా ఇచ్చిపోరా అవధూతలకు దిగంబరులకు ఈ సర్టిఫికెట్లతో ఏం అవసరము. కానీ గౌరవార్థము ఆ పురస్కారం ఆ మహానుభావుడికి లభించింది. నాకేం తిరా నాయన హెలికాప్టర్ అక్కడ పెడితే కూడా దిగంబర్ హెలికాప్టర్ హెలికాప్టర్ ఇచ్చేస్తే కూడా దిగంబర్ని నాకెందుకు నాయన ఇవన్నీ ఎంత త్యాగజీవి హితభాషి మౌని హితభాషి నిరాహార యోగిగా ఉంటూ ఆయన ఎంత గొప్ప మహానుభావుడు అండి. కొంత సిద్ధి వస్తే నేను నేను అనే అహంకారం వస్తుంది. అటువంటిది నిరహంకారి నిర్మమ నిర్మమ నిరహంకారి. ఆయనకు మోహం లేదు ఆయనకు అహంకారం లేదు ఆయనకు అతీత స్థితిలో ఉండే పరమాత్మ స్వరూపుడు అండి. నడయాడే భగవంతుడు ఆయన. చూడండి ఏ పైదల్ కరణే భగవాన్ హే ఓ నడయాడే భగవంతుడు ఆయన. అంత గొప్ప మహానుభావుని చరిత్ర ఎంత విన్నా తక్కువనే ఎంత చెప్పినా తక్కువనే. అటువంటి సిద్ధపురుషులు జ్యూన్ అకాడలో ఉన్నారంటే ఆ అకాడ పేరు చెప్పుకోవడం అది మా భాగ్యము అది మా అదృష్టంగా మేము భావిస్తున్నాం. అటువంటి సిద్ధపురుషులు చాలా చాలా మంది మహనీయులు ఉన్నారు. అభి సున్నేకే బహుత్ మన్ ఇచ్చాకర్తే మహారాజీ ఏనా ఏ జునాకాడమే ఏనా అమర ఏ జునాకాడ సన్యాసి లేనేకే అమర భాగ్య హే అమర ఓ హే ఓ సంత మహాత్మా హేనా అప్పుకు ఓ మహాత్మా కా పాదదులి హే హమ్ లోగం ఏ ఐసా ఏ ఓ అనా ఏ జునాకాడకే గురు మహారాజ్ లోగం కా ఏ కథా సున్నేతో ఏ చరిత్ర సున్నేతో అమర జన్మ ధన్య హే భాగ్య హే భాగ్య హే అవర్ భీ और भी हर वीडियो में गगनगिरी महाराज का नाम लेते हैं हम. ये इतना इतना सिद्ध पुरुष लोगों में है पहले सिद्धों की शुद्ध है महासिद्ध है वो लेते हैं. एक वीडियो भी बना है केएमसी चैनल में पहले ये समाधि मंदिर दर्शन किया है. पहले भी महाराज को दर्शन किया है. हमारा वो गुरु महाराज का आशीर्वाद है. महाराज आबरू थोड़ा गुरु का नाम थोड़ा गुरु का ये लीला थोड़ा सुनाओ महाराज जी. वो बाबा जी जहाँ तपस्या करने बैठे ना तभी उसके बाद 14 साल हो गए पूर्ण. 14 साल होने के बाद दत्तात्रेय भगवान ब्रह्मा विष्णु उनके पास गए. बोले आपकी तपस्या पूर्ण हो गई है. तो बोले अभी आपको क्या चाहिए. बोले तो भगवान को क्या देने के लिए अशक्य कुछ ये नहीं. तो भगवान ने बोला बाबा ने बोला हमारे गुरु गगनगिरी जी ने बोला कि बोला वचन दिए पहले महाराज. बोले हम जो बोलेंगे वो आपको देना पड़ेगा महाराज. तो बोले ठीक है भगवान को कुछ देने के लिए कुछ ये है ना महाराज अशक्य नहीं है शक्य सब महाराज. तो उसके बाद बोले जो भी हमारे पास जो भी जीव जंतु आते हैं महाराज कोई पुरुष स्त्री हो कोई भी हो जीव जंतु कोई भी हो गौ माता कोई भी रहे महाराज उनका जो कष्ट है ना वो कष्ट दुख मांग के लिया भगवान के पास गगनगिरी महाराज जी ने. तो भगवान ने बोला ना क्या आपको चाहिए. तो बोले वो सबका जीव जंतु का जो कष्ट है तो हमको दे दो और उनको सुखी करो ऐसा बोले. दूसरा कुछ नहीं मांगा बाबा ने. तो स्वार्थी नहीं है स्वार्थी नहीं वो उसका दुख मांग के लिया. भगवान भी वो डर गए. ये दया है. तो बोले ये सबका दुख मांग के ले रहे ये कौन है कौन ऐसा. वो बोला तो हम तो ऐसे नहीं कर सकते क्योंकि आप महान तपस्वी हो जल योगी है सिद्धों की सिद्ध है. उसके बाद फिर ऐसा हम दुख नहीं कष्ट नहीं दे सकते ऐसे बोले भगवान. तो बोले पहले वचन लिए थे ना हम भी जो कुछ भी मांगेंगे वो आपको देना पड़ेगा महाराज जी. तो उसके बाद बोला ठीक है. तो बोले सबका दुख मांग के लिया और जो भी कोई दर्शन के लिए जाता था उसका जो तकलीफ है कष्ट है वो सब खींच के लेते थे वो बाबा उनकी साधना के ऊपर सुखी कर देते. बढ़िया है. और वो जाके घर में जाएंगे संसारी रहने दो कोई भी रहने दो गृहस्थी दो तो उनको सुखी रहते थे. उनका संस्कार संस्कार घर में जाके संसार उनका अच्छा चलता था. बढ़िया है बढ़िया అయితే గొప్ప ఇదండి. వారు 14 సంవత్సరాలు అక్కడ ఏదైతే మనం చెప్పుకున్నామో కొనసాగ మహారాజు రాధానగర్ రాధానగర్ రాజీపూర్ ఆ రాజీపూర్ నుంచి ఆ కొండలో అడవిలో ఆ డ్యామ్ నుంచి పైకి పోతే 2 గురులు ఈ పక్క ఆ పక్క ఉండి ఆయన తపస్సుకు రక్షణ కలిగించి ఉన్నాయి కదా. ఇద్దరు జాయింగే నా తో కహా భీ జావో అభి బాబా కొల్లాపూర్ మే రహే రాజీపూర్ యే కొపలి మే రహే తో జో భీ లోగ్ ఉన్కే పాస్ జాతే హై నా తో ఉస్కా కష్ట హై నా దుఃఖ కో ఖీచ్ కే లేతే థే. హాన్ ఔర్ ఉన్కో సుఖీ కర్కే దేతే జాతే తో సుఖీ బిందాస్ వో అచ్చా ప్రసన్న హోకే జాతా థా మహారాజ్. అయితే అక్కడ తపస్సు గడిచేటప్పుడు బ్రహ్మ విష్ణు మహేశ్వరులు త్రిమూర్తులు వచ్చారు. ఇప్పుడు శిరిడి సాయిబాబు కూడా పాదాల్లో ఏం చేసిండు యమున గంగా యమున సరస్వతి అది పారేటట్టు చూశాడు చూడండి. అంటే ఈయన దగ్గర మహానుభావుడికి త్రిమూర్తులు వచ్చారు. బ్రహ్మ విష్ణు మహేశ్వరుడు వచ్చేసి యొక్క ఓ సాధు మహాత్మ గగనగిరి మహారాజు గారు మీకు ఏమి కావాలి ఏం వరం కావాలి మీకు అడగండి మేము ఇస్తామంటే నాకేమి కోరికలు ఉంటాయి సాధువులకి దిగంబరిని నాకేమి కావాలి స్వామి నా కోసం నేనేం కోరము స్వార్థ కోరికలు ఉండవు వాళ్ళకి
తన కోసం ఏం కోరాడు నిజమైన సాధువు స్వయంగా భగవంతుడు వచ్చేసిన ఏం కోరతారు లోకం చల్లగా ఉండాలి లోకా సమస్త సుఖినో భవంతాన్ని కోరతారు ఇంకొకటి నన్ను ఆశ్రయించిన వాళ్లకు ఆశ్రమ సేవ చేసే వాళ్ళకు కానీ నన్ను నమ్ముకొని ఉన్న వాళ్లకు కానీ నా మీద గురితోటి దర్శనం చేసుకొని వచ్చే వాళ్ళకు కానీ వాళ్ళకి మేలు చేయాలనే దయా దాక్షిణ్యం ఉంటుంది కదా మాకు మేమేం కోరుకుంటాం నా దానికి వచ్చి ఎవరు దుఃఖంలో ఉన్న వాళ్ళు బాధలో ఉండాలి సన్యాసులు కానీ గృహస్థులు కానీ వనప్రస్థులు కానీ బ్రహ్మచారులు కానీ ఎవరైనా ఉండుకోక దుఃఖంలో ఉండే వాళ్ళు నా దానికి వచ్చినప్పుడు మేము దయా దాక్షిణ్యం ఉంటుంది కనుక వాళ్ళకి సుఖీ భవ అంటాం ఎవరు వచ్చినా మరి మాకు మా వాక్యము ఫెయిల్ కావద్దు మా వాక్యము చక్కగా జరగాలి వాళ్ళకి ఏదో ఒకటి శుభం జరగాలి మరి మేము ఆశీర్వాదం నేను ఏదన్నా ఆశీర్వదిస్తే అది వృధా పోకూడదు నేను దుఃఖంలో ఉన్న వాళ్ళకి ఎందుకు దుఃఖం తీరుస్తాం కదా సాధు మహాత్ములము అని అన్నప్పుడు ఆలోచన చేసినారట వాళ్ళే అయ్యో ఇట్లంటే ఎట్లా మరి వాళ్ళకి ఏదో కర్మఫలం వేయకుండా ఇట్లా ఉంటే ఎట్లా అని ఆలోచన చేసుకొని మళ్ళీ ఏదో ఒకటి కోరుకోని బ్రహ్మ విష్ణు మహేశ్వరులు అన్నారు కనుక ఇక ఒక మూడు మూర్తులు కలిస్తే దత్త స్వరూపమే ఇంకా అప్పుడు ఏం చేసేసారంటే దత్తాత్రేయుల వారు తదాస్తు నీ దగ్గర నువ్వు ఏ వరం ఇచ్చినా అది మేము సక్సెస్ అయిపోతుంది అంటే మా నీ ద్వారా మా శక్తి పనిచేస్తుంది అని చెప్పారు కనుక వారి దగ్గరికి ఏ దుఃఖము బాధ సమస్య ఇవన్నీ కోరుకొని వచ్చేసినా చక్కగా ఈ విధంగా వాళ్ళకి ఏదో కోరిక నెరవేరి వాళ్ళకి ఆ దుఃఖము దూరమయ్యేది అందుకనే ఒకసారి ఘోరమైన నష్టాల్లో ఉండి రతన్లాల్ టాట గారు ఉరేసుకొని చచ్చిపోవాలనే సమయంలో గగనగిరి మహారాజ్ దానికి వచ్చి నీవే గురు శరణమ్మ నీ శరణంలో వచ్చినాను నీవే నా జీవితాంతంలో సమాజానికి ఇంత సేవ చేస్తాను అని పాదాల మీద పడితే సుఖీ బాబా అన్నాడు అయిపోయా టాటా కంపెనీ నెంబర్ 1 అయిపోయింది అందులో మళ్ళీ ఆయన ఇంత సేవ చేస్తుంటాడు మన కరోనా టైంలో 600 కోట్లు ఇచ్చాడు ఎందుకు ఎట్లా దానగుణం వచ్చేసింది గురువుల సాంగత్యములో గురువుకు మాట ఇచ్చాడు కనుక దానం చేయగలిగిండు గురువుల సాంగత్యములు పోతే వస్తుందా సంస్కారము రాదు ధీరుభాయ్ అంబానీ కూడా దానకర్ణుడు అని పేరు పొందాడు సేవాగుణం ఉండేది ఇప్పుడు గగనగిరి మహారాజు పేరు మీద అన్నదానాలు చేయడం కార్యక్రమాలు చేయడం సేవా కార్యక్రమాలు చేశారు ఆయన కూడా చాలా గుమస్త స్థాయిలో ఉన్నప్పుడు చిన్న చిన్నగా కంపెనీ పెడితే లాసుల్లో ఉండి అది రూటు దొరకక దుఃఖంలో ఉన్నప్పుడు గగనగిరి మహారాజు శరణంలో వచ్చేసి సాష్టాంగ ప్రణమిల్లి నా జీవితాంతం ఇంతో అంతో సేవ చేసుకుంటాను స్వామి అని పాదాల మీద పడితే ధీరుభాయ్ అంబానీకి బ్లెస్సింగ్ ఇచ్చాడు ఆటోమేటిక్గా భారతదేశంలో 1 రిలయన్స్ కంపెనీ మారిపోయింది గగనగిరి మహారాజు ఆశీర్వాదం పొందినవాడు ఎవడు ఎవరు చిన్న చిన్నగా లేరండి గొప్ప స్థితిలోనే ఉన్నారు కనుక అందరికీ అట్లానే బీదవాడుకు ఒక రైతు ఒక కూలి ఒక ఎవరు వచ్చేసినా ఆయన అందరికీ అందుబాటులో ఉన్నాడు ఓపీలు రాసి అపాయింట్మెంట్ అనేది లేదు డైరెక్ట్ గురు దర్బార్లో వస్తే గురువు దర్బార్లో వచ్చేసిందంటే ఎవరైనా డైరెక్ట్ దర్శనం ఓపీ రాసి విఐపి దర్శనం లేదు విఐపి దర్శనం లేదు అందరికీ సమానం కుబేరుడు కాని గరీబ్ గాని అమీర్ గాని ఎవరైనా సరే అందరు సమానంగా భోజనం సమానంగా వసతి సమానంగా వచ్చి దర్శనం చేసుకోవచ్చు బీదా సాధలు కోటీశ్వరుల స్వామి అని పేరు పొందలే విఐపిల స్వామి అని పేరు పొందలే సామాన్యుడికి వరాలు ఇచ్చాడు కోటీశ్వరుడికి వరాలు ఇచ్చారు అందరినీ సమదృష్టి కలిగి ఉన్న మహనీయుడు ఆయన మహాసిద్ధపురుషుడు ఆయన గురించి ఎంత విన్నా తక్వే కనుక ఇంకా చెప్తే స్వామీజీ 2-3 గంటలు కూడా వాళ్ళ గురువు లీలలు మహిమని చెప్పే ఇది ఉన్నారు కనుక ఇక మహారాజీ ఆపు కొయ్యి సందేశ దేవు ఫైనల్ ఓ ఆయన ఏ సాధక లోకంకి ఏ పూరా దేఖనే వాళ్ళ పూరా ఆధ్యాత్మిక లోకం లౌకిక లోకం నై పూరా ఏ మోక్ష రస్తానే జానే వాళ్ళ హే ఏ బడ సంత లోకంకి ఛానల్ కా బారే మే దర్శన కర లోకం కా ఏ సత్సంగ్ సునే వాళ్ళ హే లీలా సునే వాళ్ళ హే ఓ లోకంకి మోక్ష మార్గ ఇచ్చా హే మోక్ష రస్తా ఇచ్చా హే ఓ లోకం వైసా సత్సంగ్ పసంద్ కర్తే హే ఏ భౌతిక నై పసంద్ కర్తే ఓ లోకం అచ్చా బడ ఓ आप ये साधक लोगों की संदेश देव आपका आशीर्वाद भी देव देव मतलब ये आपने गुरु का आशीर्वाद ले लिए गुरु का है ना आप भी अच्छा आशीर्वाद देव साधक लोगों में अच्छा बढ़िया चीज वैराग्य लोगों में वैराग्य ये देखने वाला वैराग्य लोगों में है साधक लोगों में है आईना भगवान का रोने वाला है ऐसा बढ़िया साधक लोगों में है ये सादा सीधा लोगों नॉर्मल लोगों में नहीं देखते ये इसलिए ये हिंदी चैनल है ये तेलुगु चैनल है अंग्रेजी चैनल भी है इंग्लिश चैनल भी है ये 3 चैनल में जाते आपका संदेश सभी लोगों के आशीर्वाद देव सभी लोगों की संदेश देव महाराज जी अभी ये गृहस्थी लोग है हाँ महाराज जी वो बाबा सबके लिए आशीर्वाद देते हैं महाराज सन्यासी को सबको देते हैं महाराज जी तो जो भी गृहस्थी लोग है तो वो सुबह उठ के उनका जो कुलस्वामी महाराज कुलस्वामी नहीं वो रहते हो महाराज स्वामी नहीं रहते और एक पुरुष रहता है और एक महाराज स्त्री रहती महाराज तो देवी देवता देवी देवता उनकी सेवा करना चाहिए साल में एक बार जाके उनकी जो भी कुछ वस्त्र अभिषेक डाल के
वर्ष में, एक ईयर में जाना चाहिए महाराज जी। और जो भी ग्राम दैवत रहता है, गांव का जो रहता है, वहाँ जाना चाहिए महाराज। वहाँ जाके उनका आशीर्वाद रहे तो सदगुरु का आशीर्वाद ऑटोमेटिक मिलता है महाराज जी। तो ये तीन और इसका पालन करना चाहिए। और सुबह उठने की गृहस्थी लोग रहते हैं, पहले स्नान करके पूजा पाठ करके वो ध्यान में बैठे और आपका कुल स्वामी का वो ध्यान करे आज। उसके बाद ग्राम देवत का अगरबत्ती लगा के, अभी उसको भी वार रहता है, वो हफ्ते में वो सात दिन आते ना, तो उसके में एक कोई वार रहता है, वो दिन में जाना चाहिए महाराज। सोमवार रविवार कोई भी रहता है महाराज, वो जाके वो सुखी आनंदी रहे और मोक्ष मार्ग, उनको मिल जाता है महाराज। फिर उसके बाद सतगुरु के पास जाएंगे तो सतगुरु आशीर्वाद जट से देते हैं महाराज, देते हैं महाराज। लेकिन वो करना चाहिए पहले महाराज, वो कुल स्वामी और महाराज और ग्राम देवत, उस गांव का मुखिया जो भगवान रहता है वहाँ जाना चाहिए महाराज। उसके बाद बाबा भी वही बोलते थे, हम अभी आज यही बोल रहे हैं, गुरु जी बोल रहे हैं अभी महाराज जी, ऐसा है। तो उसके बाद ध्यान करो, कुछ भी करो, ये करना चाहिए, नहीं तो क्या करेंगे, वो कहाँ भी नहीं जाएंगे, कुल स्वामी का सेवा नहीं करेंगे। और उसके जो दिन रहता है उसका, जो कुछ भी घर में अच्छा नहीं रहता ना, ये भी लाते कुछ ही करते हैं, वो नहीं करना, जो ध्यान नहीं लगेगा वो महाराज, तो वो जाने से ही ध्यान लगता है। बढ़िया सेवा करिए, कीजिए, साल में वो माता जी कुल स्वामी और कुल स्वामी जो माता जी रहते हैं उसको ये क्या बोलते साड़ी चोली, उनका जो भी कुछ है एक साल में एक बार उनको देना चाहिए महाराज, भोजन पानी और कुल स्वामी को भी महाराज, ऐसा करना चाहिए। उसके करने से वो कोई भी रहने वो सुखी हो जाता है और मोक्ष मार्ग उनको मिलता है। అయితే ఈ యొక్క బాబాజీ మహారాజ్ ఏం చెప్తున్నారంటే, మా గురువు గగనగిరి మహారాజ్ కూడా ఇలాగే చెప్పారు, ఆయన మాటనే నేను తిరిగి సందేశం రూపంలో ఇస్తున్నాను అంటున్నారు. అయితే మనకు మన కులదేవత ఉంటారుగా ప్రతి ఒక్కరికి, దేవీ దేవత అంటే అమ్మవారు అయ్యగారు, ఇప్పుడు శివుడు పార్వతి, నారాయణుడు లక్ష్మి, బ్రహ్మ సరస్వతి, ఇట్లా మనకు దేవీ దేవత ఇద్దరు ఉంటారు, అంటే అమ్మవారు ఉంటారు అయ్యగారు ఉంటారు. మన కులదేవతని విడవరాదు, అంటే మన పూర్వీకులు తరతరాల నుంచి పూజించారు కదా, వారిని మనము పూజించడము. అలాగే మనము కొంచెం అయితే సంవత్సరానికి ఒక రోజు అన్న కొంచెం ఒక మంచిది అన్నదానం లాంటిది చేయాలి మన దేవి దేవత పేరు మీద. తర్వాత ఇంకొకటి, ఆ యొక్క మనం ఉండే ఊరిలో ఏ దేవత అయితే ఉన్నాడో, ఎందుకంటే ఆ గ్రామ దేవత, ఆ దేవత ఎవరైతే ఉన్నాడో, లక్ష్మీ, నారాయణుడు, శివుడు, పార్వతి, అమ్మవారు, ఏ రూపములైనా ఉండని ఆ గ్రామదేవతని పూజించడం నేర్చుకోవాలి. అక్కడ విఘ్నాలు రాకుండా, కష్టాలు రాకుండా. అంటే ఇది ఎవరికి చెప్పిండే, గృహస్థ ఆశ్రమంలో ఉండే వాళ్ళకి చెప్పింది. ఒకటి ఏంటిదంటే, మన సుఖాలు దుఃఖాలు బాధలు ఈతి బాధలు ఇవన్నీ పోవాలంటే ఆ గ్రామదేవతని కూడా తప్పకుండా అర్చించాలి, ప్రసన్నత చేసుకోవాలి. ఇక తర్వాత ఏం చేశారంటే, ప్రతి ఒక్కరూ ఇక గృహస్థులు, బ్రహ్మచారులు, సన్యాసులు అనే తేడా లేకుండా తెల్లవారుజామున 4 గంటలకి లేచి స్నానం చేసుకోవాలి. స్నానం చేసుకొని చక్కగా యోగాభ్యాసము, ధ్యానాభ్యాసము, భగవంతుని ప్రార్థన చేసుకొని యోగాభ్యాసము, ధ్యానాభ్యాసము చేసి పరమాత్మలో లీనమయ్యాలి. దీనికి ఒక ఖర్చు లేదు, ఒక రూపాయి ఖర్చు లేదు. మనం ఇది మోక్ష మార్గము, ప్రతి ఒక్కరు తరించే మార్గము, ఇది మనల్ని మోక్షానికి తీసుకెళ్లే మార్గము అని వాళ్ళ గురువు గారు ఇచ్చిన సందేశమే బాబాజీ మహారాజ్ కూడా మనకు ఇచ్చారు. బాలగిరి మహారాజు, మహారాజు కా నాం బాలగిరి మహారాజు, బాలగిరి మహారాజు మనకు గగన్ బావుడలో ఉంటారు, కొలహాపూరిలో, కొలహాపూరి మహాలక్ష్మి నుంచి 60 కిలోమీటర్ల దూరంలో గగన్ బావుడ అనేది పర్వతంలో ఆ యొక్క ఆలాద్రి గగన్గిరి మహారాజు అక్కడ తపస్సు చేసిండు ఆ గుహలో. ఆ గుహలనే ఇప్పుడు గురు పరంపరగా వచ్చింది వీరికి. ఆ ఆశ్రమము స్వామీజీ ఆధ్వర్యంలో ఉంది, గగన్ బావుడ అనే ఆ గుహలనే. స్వామీజీ మీరు ఎప్పుడన్నా కొలహాపూరి మహాలక్ష్మికి వెళ్తే బాబాజీ దర్శనం అక్కడ పోతుంది ఉంటుంది. గగన్ బావుడ వెళ్ళండి, 60 కిలోమీటర్లు మీరు కొలహాపురి మహాలక్ష్మి నుంచి గగన్ బోడ బస్సు దొరుకుతుంది. ఆ బస్సు వెళ్లిన తర్వాత గగన్ బోడ కొండ మీదకి ఎక్కాలి. ఎక్కిన తర్వాత 200 మెట్లు, 200 సిడీస్ ఉంటాయి, మెట్లు ఉంటాయి, స్టెప్స్ ఉంటాయి. ఆ పైకి వెళ్లిన తర్వాత గుహలోనే ఉంటారు స్వామిజీ. అన్నక్షేత్రము, భోజనం దొరుకుతుంది, ఎంత మంది వచ్చినా మీకు భోజనం దొరుకుతుంది, అన్ని ఉంటాయి మీకు భోజనం. 3 పూటలు, 3 టైమ్స్ ఫుడ్ మీకు ఫుడ్ దొరుకుతుంది, మీకు ఏ ఇబ్బంది లేదు. అక్కడ వారం 10 రోజులు ధ్యానం చేసుకున్నా వసతి కలిగిస్తారు. గురు మహారాజు కా గురుస్థాన హేవో, గురుస్థాన హేవో, గురుస్థాన హే
చక్కగా గురుస్థానము మీకు చక్కగా అక్కడికి వెళ్ళి ధ్యానం చేసుకోండి. నాకు చాలా ఇష్టమైన వారు గగనగిరి మహారాజు, మా ద్యూనాకాడలోని సంత మహాత్ముడు. అం బౌతు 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 మాతే ఓ గగనగిరి మహారాజుకు అచ్చా మాతే ఓ గగనగిరి మహారాజుకు అంతో బౌతు ఖుషి అవుతాయి, నామ శూన్యతో ఖుషి అవుతాయి. అందుకనే ఈ విధంగా గగనగిరి మహారాజ్ అంటే నాకు చాలా ఇష్టం చిన్నప్పటి సంది కూడా. ఎందుకంటే నేను చిన్న పిల్లవాడిని సాధైనప్పటి సంది కూడా ఆయన నేను ఆయన లీలలను మహత్వం చూసి చాలా ప్రసన్నున్నాయి. ఆయనకు నేను చాలా సెలెండర్ అయిపోయినాను. నిజంగా చెప్పాలంటే ఆయన చాలా నాకు ఇష్టమైన సాధువు. మా జూనాకాడ సాధువులే కదా ఇంత, ఇంకా సీనియర్స్ చాలా మంది మహనీయులు ఉన్నారు. వాళ్ళందరూ కూడా మా గురువుతో సమానం, మాకు గురువుతో సమానం. మాకు మాకు వాళ్ళంతా కూడా గురువులు. सभी लोगों की गुरु गुरु लो, ये अभी एक बर्पन दादा जी करके थे, अभी वो दिसंबर महीने उनकी समाधि हो गई. वो 228 साल के थे, 228 साल के थे, लेकिन वो भी उनको गुरु मानते थे. वो एक 228 साल, ये अभी बर्पन दादा जी राजस्थान में मेहंदी बालाजी करके उधर भगवान स्थान है बहुत बड़ा, तो वहाँ रहते थे ज्यादा. बर्पानी दादा जी वो भी 228 साल के थे, वो भी गगनगिरी स्वामी जी को गुरु मानते थे. వయసు ఎంత అనేది లేదండి. ఇప్పుడు చాంగదేవు 1400 సంవత్సరాలు జీవించాడు, 14 సార్లు ఉమ్మరే చాంగదేవు. కానీ జ్ఞానేశ్వరకు గురువు మాంతే అంటే జ్ఞానదేవు 1400 సంవత్సరాలు, 1400 సంవత్సరాల జ్ఞానదేవుని 1400 సంవత్సరాల చాంగదేవుడు 14 సంవత్సరాల జ్ఞానదేవుని గురువుగా తీసుకున్నాడు. ఇది గురువు ఇది ముక్తాబాయి అంటే ముక్తాబాయికి తోటి 10 సంవత్సరాల ముక్తాబాయి ఏమిటంటే జ్ఞానదేవుడు ఏం చేసిండు, మా చెల్లెల్ని చేత ఉపదేశం పొందన్నాడు. చూడండి 5-6 సంవత్సరాల వయసులో ఉంటే ముక్తాబాయి తరించింది అనే ఆ ముక్తాబాయి చేత ఉపదేశం ఎవరికి ఇప్పిస్తాడు, జ్ఞానదేవుడు ఉపదేశం ఇప్పిస్తాడు చాంగదేవుడికి. చాంగదేవుడికి కొద్ది అహంకారం ఉండే, నేను 1400 సంవత్సరాలు జీవించినానని హఠయోగి. 14 సార్లు చాలు ఉన్నారు. అయితే దీంతో గురువు అనేది వయసుతో సంబంధం లేదు. జ్ఞానంలో వృద్ధుడు గురువు, జ్ఞానంలో ముసలివాడు శిష్యుడేమో. శిష్యుడేమో అజ్ఞానంలో వృద్ధుడు, శిష్యుడు అజ్ఞానంలో ముసలోడు, గురువేమో జ్ఞానంలో ముసలోడు. అర్థమైంది కాదు, శిష్యుడు అజ్ఞానంలో ముసలివాడు, ముసలివాడు. అలాగే ఈ యొక్క గురువు జ్ఞానంలో ముసలివాడు, జ్ఞానవృద్ధుడు. అజ్ఞాన వృద్ధుడు శిష్యుడు, జ్ఞానవృద్ధుడు గురువు. అందుకనే 218 సంవత్సరాలు ఉండే బర్పాని బాబా అంటే బర్ఫులో తపస్సు చేసే బాబా, బర్ఫులో బర్ఫు మీద కూర్చొని ఐసు మీద కూర్చొని తపస్సు చేసే రాజస్థానీ బాబా మెహందీ బాలాజీ. మెహందీ బాలాజీ మందిరం అనేది రాజస్థాన్ లో ఫేమస్. అక్కడ నుంచి దగ్గరలో ఉండే ఈ యొక్క బర్పాని బాబా అని ఆయన బర్ఫు మీద కూర్చొని తపస్సు చేసి హిమాలయంలో గొప్ప సంత మహాత్ముడు, జూనాకాడలో సాధువు. ఆయన కూడా వైష్ణవ సాంప్రదాయంలో ఉండే ఆయన యొక్క బర్ఫు మీద కూర్చొని ఐసు మీద కూర్చొని తపస్సు చేసి ఆ స్వామీజీ 218 సంవత్సరాలు జీవించాడు. మొన్న 2 నెలల కింద సమాధి అయ్యాడు ఆ మహానుభావుడు బర్పాని బాబా. ఆ మహానుభావుడు గగనగిరి మహారాజుని గురువు మాంతే, ఆ మార గురువు హే ఆపు, అమర గురువు గురువు మాంతే అంటే గురువుగా భావిస్తాడు ఆయనని. ఈయన అంటే ఈ యొక్క బర్పాని బాబా ఈ 218 సంవత్సరాలు జీవించి వైష్ణవ సాంప్రదాయంలో ఐసుగడ్డ మీద తపస్సు చేసే సిద్ధపురుషుడు ఆయనని గగనగిరి మహారాజుని గురువుగా భావించి పాద నమస్కారం చేసి ఆయనని చక్కగా గురువుగా భావిస్తాడు. చూడండి అంటే జ్ఞానిని జ్ఞాని గుర్తిస్తాడు. అదే అట్లా వయసుతో సంబంధం లేదు కనుక ఆ విధంగా మనకు వయసుతో సంబంధం లేదు ఇది. కనుక చక్కటి మనకు సందేశం ఇచ్చారు మీరందరూ కూడా, చక్కగా చెప్పారు కదా. ఇప్పుడు మన కులదేవతను ఆరాధించాలి, గ్రామ దేవతను ఆరాధించాలి. చక్కగా అది మధు మాంసాలు తీసుకోవద్దు, బీడి చుట్టా సిగరెట్ తాగొద్దు, మధు మాంసాలు తీసుకోవద్దు. ఇవన్నీ శాకాహారమే తీసుకోవాలి, మితాహారమే తీసుకోవాలి. చక్కగా ధ్యానంలో ప్రతి ఒక్కరూ లేవన్నాకే బ్రహ్మచారులు, గృహస్థులు, సన్యాసులు అని తేడా లేకుండా 4 గంటలకే లేచి స్నానం చేసుకుని చక్కగా జప ధ్యానాలు, యోగా ధ్యానం జప ధ్యానాలు చేసుకుంటే తరిస్తారు అందరూ అని చక్కగా స్వామీజీ మహారాజు చక్కగా అద్భుతమైన సందేశం ఇచ్చారు. ఇక ఆ సందేశి బాబాకి దర్శనం కరే బహు లోక ఆతే థే మహారాజ్ ఔర్ ఐసే ఆఫీసర్ లోక్ ఆయే మహారాజ్ నౌకరీ కరే వాలే ఏక 10-20-25 ఆద్మీ ఆయే థే ఆయన దర్శన బాబాకి గాటి హై వో గాటి వహాన్ సే దర్శన కరే మహారాజ్ ఉస్మే ఏక బీచ్ మే ఆతే క్యా బోలా ఏక గయా దర్శన కరే కరే
का एक आदमी ने बोला कि बाबा आपकी उम्र कितनी है। महाराज जी, महाराज जी से बोला, हमारे गगन गिर गुरु जी बोला कि आपकी उम्र कितनी है। वो महाराज जी ने बोला, वो बोले आपको राम मालूम है क्या? हाँ। तो बोला राम मालूम है। हाँ। और उनका पिताजी का नाम क्या है? हाँ। तो दशरथ राजा बोला। हाँ। तो ठीक है, बोले तो दशरथ राजा के शादी में हम थे। शादी में हम थे बोले तो हमारा कितना उम्र है अभी, तुम ही उसका हिसाब करो। बढ़िया बढ़िया बढ़िया। अयिते ఒకసారి ఒక గద్దె సాధు అంటే గురు మహారాజు కొత్త గద్దె మీద ఆసనం పద్మాసనములో, పద్మాసనములో చక్కగా తినుముద్ర ధారై కూర్చుంటాడు ఎత్తులో పీట దేనికి లే సబ్కు దర్శనం అంటే అంటే లోపల నుంచి బయటకు వచ్చేసి దర్శనం ఇయ్యడానికి అరుగు మీద కూర్చుంటాడు. అరుగు మీద కూర్చున్నప్పుడు, ఒక గద్దె మీద కూర్చున్నప్పుడు అందరు పెద్ద పెద్ద ఆఫీసర్లు అందరు వచ్చేసారు. వచ్చేసి ఒకసారి ప్రదక్షిణ చేసుకుని కూర్చొని సత్సంగం జరుగుతుంటే బాబాజీ గగనగిరి మహారాజుని దర్శనం చేసుకునేకి వచ్చిన భక్తులు గాని శిష్యులు గాని అడుగుతున్నారు, బాబాజీ మీ యొక్క వయసు ఎంత? బాబాజీ మీరు మహారాష్ట్రలో పుట్టి అక్కడేదో హిమాలయంలో తపస్సు చేసిన సిద్ధ పురుషులు కదా, మీ వయసు తెలుసుకోవాలని కోరిక ఉంది స్వామిజీ అంటే, నా వయసా నాయన అని, మీకు రాముడు తెలుసా అన్నాడు. అయ్యో రాముడు ఎందుకు తెలియదండి, మాకు ఇష్టదైవం అన్నారట. దశరథ మహారాజు తెలుసా అన్నారట. అయ్యో రాముడు యొక్క తండ్రి అండి దశరథ మహారాజు, అంటే ఆయన పెళ్లిలో నేను పాల్గొన్నాను, ఇంకా దాన్ని బట్టి నా వయసు మేము అంచనా వేసుకో అన్నారంట. దశరథ మహారాజు యొక్క పెళ్లిలో నేను ఉన్నాను నాయన, ఇంకా నువ్వు అంచనా వేసుకో నా వయసు అని అన్నారంట. ఇక చూడండి, ఆయన ఎంత యుగ యుగాల మనిషి, ఎంత సిద్ధ పురుషుడో మీరు గమనించుకోవాలి. కనుక గొప్ప గొప్ప మహానుభావులు ఇంకేం అనకేముంది, బోర్లబడి శాస్త్రాంగ ప్రణామం చేసి నమో నమః అని ఇంక వెళ్ళిపోవాల్సిందే. ఇంకేం మాట్లాడతాం మనం అటువంటి మహానుభావుల చేత? సిద్ధపురుషు అబోధం చెప్పుకోవాల్సిన అవసరం వాళ్ళకి లేదు, క్రేజీ కోసం పని చేయవలసిన అవసరం వాళ్ళకి లేదు. వాళ్ళు ఏమి డబ్బు అంటే కోట్ల రూపాయలు లారీల డబ్బులు వచ్చి వాళ్ళ తానబడతాయి, వాళ్ళకి అవసరం లేదు. మరి సిద్ధపురుషుడు కొండను ముట్టుకుంటే బంగారం అవుతుంది, రాళ్ళను ముట్టుకుంటే రత్నాలు అవుతాయి, వాళ్ళకి దొడ్డి కూర్చుంటే బంగారం, మలమూత్రాల్లో బంగారాన్ని సృష్టించుకునేటోళ్ళు వాళ్ళకి ఎందుకండి క్రేజీ కోసం ఇవన్నీ సంపాదించుకోవడం? వాళ్ళు సీత మాయమైపోతారు, గాయమైపోతారు. పని పడితే అష్టసిద్ధులు వాళ్ళ చేతిలో ఉంటాయి, ఏది కావాలంటే వాళ్ళు అనుకుంటారు. వాళ్ళకు ఇంకా దేనికి ప్రలోభపడి అబోధాలు అసత్యంతో జీవించవలసిన అవసరం వాళ్ళకు లేదు. అష్టసిద్ధులు వాళ్ళ చేతిలో ఉంటాయి, ఏదంటే అది చేయగలుగుతారు. బీదవాణ్ణి కోటీశ్వరుని చేయగలుగుతారు, వాళ్ళు తలుచుకుంటే కోటీశ్వరుని బీదవాడు చేయగలుగుతారు. అతను అహంకారం ఉన్నవాడిని సింహాసనం దించగలుగుతారు, అహంకారం లేని వాడిని సింహాసనం మీద కూర్చోగలుగుతారు. అందుకనే అధికారము చూసుకొని, ధనము చూసుకొని, భుజబలము చూసుకొని, ఇవన్నీ చూసుకొని అహంకరించొద్దు. సాధు మహాత్ములు అనుకుంటే ఏమైనా చేయగలిగే శక్తి వాళ్ళలో ఉంటుంది. ఆనాడు చాణక్యుడు ఒక చంద్రగుప్తుడు మామూలు బాలుని తీసుకొచ్చి భారతదేశానికి సింహాసనం మీద కూర్చోబెట్టాడు, అది మరువరాదు. వారికి అష్ట ఎన్నో విద్యలు నేర్పాడు, జలస్తంభన, అగ్నిస్తంభన, వాయుస్తంభన అన్ని చాణక్యుడు చంద్రగుప్తుడికి నేర్పారు చాణక్యుడు. కనుక ఆ విధంగా గురువు అనుకుంటే అసమర్థుని సమర్థుని చేయగలుగుతాడు. అర్థమైంది కదా? ఎటువంటి ఆయన గడ్డిపోసను కూడా సింహాసనం మీద కూర్చోగలుగుతాడు. దత్తాత్రేయుడు ఒక కార్తవీర్యుడు, ఒక గడ్డిపోస లాంటి వాడు, శక్తి లేనివాడు, నిర్వీర్యుడు, వానికి 1000 తలకాయల బలము, 1000 భుజాల బలం ఇచ్చేసి ఎంత శక్తివంతునిగా చేశాడు, కానీ వాడు నిలుపుకోలేకపోయాడు. గురువు ఇచ్చింది నిలుపుకోలేకపోతే పతనం అవుతాడు. రావణుడికి ఎంత శక్తి ఇచ్చాడు శివుడు, కానీ అది నిలుపుకోలేకపోయాడు. కానీ వీళ్ళు నిరహంకారంగా ఉండి గొప్ప సిద్ధపురుషులు. తపస్సును నిలుపుకుంటే దేవతలు అవుతారు, తపస్సు శక్తిని నిలుపుకోకపోతే దానవులు రాక్షసులుగా మారిపోతారు. కనుక మనము మానవ జన్మ, పవిత్రమైన మానవ జన్మ వచ్చింది, ధర్మయుక్తంగా సత్యయుక్తంగా జీవించాలి, సాధు మహాత్ములను సేవించాలి, వాళ్ళు చెప్పిన మార్గంలో నడిచి మనం తరించాలి. మహారాజు చాలా చక్కగా అవరు పోయి హే మహారాజ్ అనుభవం బాబా క్యా బోల్తే థే జో భీ యే లోక్ హై మహారాజ్ నౌకరీ కర్నే వాలే జో భీ హై సర్కారీ నౌకరీ కర్నే వాలే హై మహారాజ్ కోయి భీ యే అంతర్రాష్ట్రీయ బోల్తే గావ్ మే రహతే హై హా మహారాజ్ జో కోయి భీ పులిస్ అధికారీ కోయి భీ రహనే తో ఉన్కో భీ బాబా యే ఐసా బోల్తే థే కి ఆప్ అచ్చా సే యే కరో ఆప్కా జో భీ నౌకరీ కే ఊపర్ ఆప్ హై హా జీ వో ఆప్కీ నౌకరీ అచ్చా నిభావో హా జీ కిసీ కో తక్లీఫ్ నహీ దేనా హా జీ ఔర్ నీతి సే రహనా పైసా నహీ లేనా హా జీ తుమ్హారా జో హై వో భగవాన్ దేతా హై నౌకరీ కా వో ఉస్మే వో తుమ్ యే కరో అచ్చా చలేగా తుమ్కో ఆశీర్వాద్ మిలేగా హా జీ కిసీ కో తక్లీఫ్ నహీ దేనే కా హా జీ ఔర్ జో భీ యే జిస్కే పాస్ పైసా హై బాబా బోల్తే థే హా జీ కి तुम दान करो, पैसा रख के कुछ फायदा नहीं आज, वो पैसा तुम्हारे साथ नहीं आएगा आज, वो दान करने से तुम्हारा पुण्य बढ़ेगा आज, तुम्हारे घर में जो कुटुंब है, बाल बच्चा बेबी जो है, कोई भी माता पिता है, वो उनका वो शांति मिलेगी उनको आज, और आशीर्वाद भी मिलेगा और उनको पुण्य भी मिलेगा, मोक्ष मार्ग भी मिलेगा, ऐसा वो बाबा बता देते आज, बढ़िया। और नीति से नीति नीति धर्म नीति धर्म सत्य धर्म से चलना पड़े आते
ఇప్పుడు గురువు ఏంటంటే బోధన చేయాలి, మంచి మార్గాన్ని సూచించాలి. గురువు శిష్యుడు తప్పు చేస్తున్నా ఇది తప్పు నాయన అనాలి, ఒప్పు చేస్తుంటే ఒప్పు అని చెప్పాలి, మంచి చేస్తుంటే మంచిది అని చెప్పాలి, చెడు చేస్తుంటే ఇది చెడు నాయన అని చెప్పాలి. అయితే ఆయన దగ్గరికి పెద్ద పెద్ద ఆఫీసర్లు కానీ ఉద్యోగులు కానీ, అయితే అన్ని రకాల ఉద్యోగులు, గవర్నమెంట్ ఉద్యోగం కానీ ప్రైవేట్ ఉద్యోగం కానీ అన్ని రకాల ఉద్యోగులు ఉంటారు కదా ఎంప్లాయీస్, అన్ని రకాల ఉద్యోగులు వచ్చినప్పుడు ఎంప్లాయీస్లో కానీ ఉద్యోగుల్లో కొంత ఏంటంటే వాళ్ళకు లంచాలు తీసుకునే అవకాశం దొరుకుతుంది, కొంతమంది ఆశ దూపుతారు. ఇంకొకటి అధర్మ మార్గంలో పోయే మార్గం కూడా ఉంటుంది, సన్మార్గంలో పోయే మార్గం కూడా ఉంటుంది. రెండు మార్గాలు ఉంటాయి, ఒకటి అధర్మంగా వెళ్ళొచ్చు డ్యూటీ చేస్తూ, ఒకటి ధర్మంగా నడవచ్చు. రెండు అవకాశాలు ఉంటాయి ప్రతి ఉద్యోగికి కూడా. కానీ గురువుగారు చెప్పేది ఎవరు, గగనగిరి మహారాజు ఇలా మా గురువుగారు చెప్పేదని ఈ బాబాజీ మనకు చెప్తున్నారు. అయితే గగనగిరి మహారాజు గారు ఏం చెప్పేదంటే, నాయన నా ఆశీర్వాదానికి దర్శనానికి వచ్చారు, మీరు శిష్యులు ఉన్నారు భక్తులు ఉన్నారు, మీరంతా నా నుంచి ఏదో బోధ వినాలి ఆశీర్వాదం కోసం వచ్చారు, నేను ఒక బోధ చెప్తున్నాను మీకు, మీరు మీ మీ డ్యూటీలని మీ మీ నౌకరిని ధర్మంగా నిర్వర్తించండి, సత్యంగా చేయండి, మీకు వచ్చే నౌకరి మీకు వస్తుంది, లంచానికి ఆశపడకండి, డబ్బులు తీసుకోకండి, ఎవరిని ఇబ్బంది పెట్టకండి, పగలు ప్రతీకారాలు వద్దు, మన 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 నోటికుంటూ వచ్చిన మాటకి వాక్యం కానీ మాటలు కానీ మనము చేసే చేష్టలు కానీ పనులు కానీ ఏ జీవికి కానీ వాళ్ళ కంటి నీరు తీసుకురావద్దు, వాళ్ళకి దుఃఖం కలిగించొద్దు, వాళ్లకు బాధ పెట్టే పనులు ఏది చేయొద్దు, దాంట్లో మళ్ళీ మన కర్మఫలం మోసి తర్వాత దుఃఖాలు అనుభవిస్తాం వచ్చే జన్మలు కానీ ఈ జన్మలు కానీ. ఇంకొకటి బాగా సంపన్నులు వచ్చారనుకో డబ్బున్నోళ్ళు, వాళ్ళకి ఏం చెప్పేది, మీరు అన్ని డబ్బులు తీసుకొచ్చి నా మఠంలో నా ఆశ్రమంలో నా ముందర వేయండి అని చెప్పరు నిజమైన గురువు. నాయన ఈ సమాజంలో ఏది తక్కువ ఉందో ఎక్కడ దుఃఖం ఉందో అక్కడ వాళ్ళ దుఃఖాన్ని తీర్చండి, మీ ధనము చేత ధన ధర్మాలు చేయండి, పుణ్యకార్యాలు చేయండి, అందరికీ సేవ చేయండి, సమాజానికి సమాజానికి సేవ చేయండి, ఆ ధనము చేత సేవ చేయండి, అప్పుడు మీకు పుణ్యఫలం పెరుగుతుంది. పుణ్యానికి ఫలం ఏంది, సుఖము. పుణ్యఫలం ఏంటంటే సుఖమే, మీరు మీ పిల్లలు హాయిగా సుఖంగా ఉంటారు, మీకు మంచి పుణ్యఫలం వస్తుంది. పుణ్యఫలానికి లాభం ఏంటంటే సుఖమే, పుణ్యఫలానికి లాభము, కనుక మీకు సుఖము శాంతి ఆనందము లభిస్తుంది, కనుక దీనివలన మీరు మీ వంశంలో తరతరాలు కూడా హాయిగా మీ పిల్లలకు పుణ్యఫలం వస్తుంది, మీకు పుణ్యఫలం వస్తుంది, చక్కగా ఆ ఉన్న ధనాన్ని చక్కగా మీకు శక్తి కొలది మీరు చక్కగా దాన్ని యొక్క దాన ధర్మాలు చేయండి, పుణ్యకార్యాలు చేయండి. మీకు భగవంతుడు ధనమిచ్చింది దానం చేయటం కోసమే కానీ దాచుకోవడానికి కాదు, కనుక అట్లా దానివలన పుణ్యఫలం పెరిగి సుఖం శాంతి లభిస్తుంది అని వారు గురుస్థానంలో ఉండి చక్కగా సందేశం ఇచ్చేవారని, గగనగిరి మహారాజు సందేశం ఇచ్చేవారని బాబాజీ మహారాజు మనకు చెప్తున్నారు. చాలా చక్కటి సందేశం ఇచ్చారు. మరి బాబాజీ మహారాజుకు మన కేఎంసీ ఛానల్ తరఫున ధన్యవాదం చెప్తాము, దండోవత్ ప్రణామం చేస్తాము. నమో నమః మహారాజీ, ఓం నమో నారాయణ, ఓం నమో నారాయణ. అందరికి ఆశీర్వాదము చెప్పండి, అందరికి ఆశీర్వాదము ఇస్తున్నారు మహారాజు. జై గగనగిరి మహారాజుకి జై, జై దత్తాత్రేయ మహారాజుకి జై, ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం ఓం ఓం. జన్మ తీసుకున్నప్పుడు ఒక 200 సంవత్సరాలు జీవించవచ్చు, కానీ ఆయనకు గత జన్మలు అన్ని గుర్తుకున్నాయి. ఆయన వశిష్ఠుని అవతారం గనక ఆ వశిష్ఠుడే రాముడికి పెళ్లి చేశాడు, అలాగే కులగురువు కదా వాళ్ళకి రఘువంశానికి, ఈయనకి దశరథుడి కూడా పెళ్లి చేశాడు. నేను దగ్గరుండి పెళ్లి జరిపించిన దశరథుడికి అంటే, ఇక రాముడి తండ్రికి నేను పెళ్లి జరిపించిన అంటే కులగురువు కదా వశిష్ఠుడు, అందరికీ గురువు అనమాట. కనుక ఇంకొకటి దత్తాత్రేయ భక్తులకు వస్తే దత్త అవతారం, దత్త భక్తులకి దత్త అంటే దత్తాత్రేయ భక్తులకి దత్త రూపంలో, విఠలు అంటే మన పాండురంగని భక్తులకి పాండురంగ రూపంలో, శివుడి భక్తులకి శివ రూపంలో, రాముని భక్తునికి రాముని అవతారం, కృష్ణుని భక్తునికి కృష్ణ అవతారం, గణేష్ భక్తుడికి గణేష్ అవతారం, దుర్గా భక్తుడికి దుర్గా అవతారం, అంటే అన్ని అవతారాలు ఆయన శరీరం నుంచి చూపెట్టాడు అంట. చూడండి ఎంత అద్భుతమైంది ఇది, అంటే కొయ్యి భగతో ఆయతో పోయి భగవాన్ గారు అద్భుతమైన ఏ రూపం అంటే जो भगवान का जो जो ध्यान करता था जब करता ध्यान तो वही रूप से मैं उनको दर्शन देते थे. दत्त भगवान लोगों की दत्ता होता है. दत्त जो दत्त भगवान का जो आराधना करता है वो उसका स्तोत्र पढ़ता है तो उनका दत्तात्रेय भगवान से अवतार से वो दर्शन देते थे. अच्छा बढ़िया है. कोई आए तो वही रूप में अवतार, कोई भगत है वही रूप, वही भगवान. आप शिव भक्त है तो शिव का दर्शन हो जाएगा उनके शरीर में. शरीर में वो गगनगिरि महाराज का शरीर में शिव दिखता है, शिव दिखेगा. और दत्तात्रेय भगवान की जो आप पूजा करेंगे तो वो दत्तात्रेय भगवान के आपको दिखेगा. गगनगिरि महाराज ने दत्तात्रेय रूप में दिखता है. हाँ, हाँ, हाँ.
पांडुरंग का करे तो पांडुरंग दिखेगा, पांडुरंग का दिखता राम है। का दिखे, राम का इच्छा करे तो राम राम अवतार दिखता है। वहाँ बढ़िया लीला है महाराज जी, वो सिद्ध पुरुष है ना। शिव जी का करे तो शिव जी आपको दिखाए। ये असाध्य भी सुसाध्य है, असाध्य सुसाध्यम गुरु लकी अच्छे आये लीलू चे इवे मुफ वीडियो गंटी గగనగిరి महाराज लीलू महिमलू वार अनम ఎందుకంటే చిన్నప్పుడే వెళ్లి ఆ గురువుగారి దగ్గర ఉండి ఆయన ఆ శరీరానికి 200 సంవత్సరాలు ఏమ ఉండొచ్చు వాన్ని చిత్రరేతవు ఓ మహారాజు కా శరీరకు 200 సంవత్సరాలు ఉమరు మతలబు ఏ ఆత్మ ప్రయాణే అనంతం మహారాజు అంటే ఆయనకి 200 సంవత్సరాలు వయసు శరీరానికి ఉండొచ్చు కానీ ఆయన దశరథుడి పెళ్లిలో పాల్గొన్నది గత జన్మల్లో ఏమేమి చేసింది కూడా ఆయనకు అన్ని పరిచయం ఉంది కాబట్టి ఆత్మ స్థాయిలో ఉండి ఆత్మ స్వరూపంగా ఉంటారు కాబట్టి ఆత్మకు అనంతమైన వయసు కనుక అది చెప్పుకుంటారు అరే నాయన ఏ శరీరంలోకి వచ్చిన వయసు చెప్పమంటావు ఆయన పోయిండు స్వామి మీ వయసు ఎంత అంటే ఏ శరీరములో వచ్చిన వయసు చెప్పమంటావు నేను దశరథ మహారాజు కూడా పెళ్లి చేసినాను దగ్గరుండి ఏ వయసు ఉందో చెప్పమంటావు అంటే ఆత్మకు అనంతం వయసు లేదు కదా అనంతం కాబట్టి ఆత్మ స్థాయిలో ఉండి మాట్లాడతారు ఆత్మ జ్ఞానులు కనుక ఆ విధంగా మరి గొప్పగా ఇది అంటే ఏ లోకం ఆత్మ దృష్టి మే బాత్ కర్తే హనా ఇస్లే ఆత్మ అనంత ఉమర్ హే అనంత ఉమర్ హే ఏ క్యా శరీర కా ఉమర్ బతానా శరీర కా నే హా अब क्या शरीर का उमर उमर बताना है जो आत्मा अमर है आत्मा अमर है वो उमर बता रहे हम अभी अच्छे कर्म करेंगे ना तो फिर आपको अच्छा ये मिलेगा आगे महाराज जी ऐसा है महाराज जो कर्म करेगा वही अगले जन्म में मिलता है ये कर्म अभी अच्छा करेंगे तो अच्छा ही आपको स्टेप अच्छा मिलेंगे महाराज जी अच्छे घर में वो उसका वो आत्मा हो जाएगा वो जन्म लेगा महाराज जी धारण करके अंटे ये कर्म चुस्कना दाने फल भगवंत पक्षपाति का मंजी कर्मल मंजी पुण्य कार्यालय అద్భుతమైన బ్రహ్మజ్ఞానుల జన్మ వస్తుంది మరి ఇంకా మీరు చేసుకున్న దాన్ని బట్టే ఉంటుంది మీరు మంచి పనులు చేయండి మంచి జప ధ్యానాలు చేయండి మంచి పుణ్యకార్యాలు చేయండి దానం ధర్మాలు చేయండి మంచి కార్యాలు చేయండి మీరు ఉత్తమ జన్మలు పొందండి అని స్వామీజీ మహారాజు సందేశం ఇస్తున్నారు జయ హో మహారాజుకి జయ హో ఓం నమో నారాయణ ఓం ఓం నమో నారాయణ ధన్యవాదాలు మహారాజు ధన్యవాదాలు